সালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। বড় ভাই, আমার অউ মাইক লাগাইল আছিল, যে কারণে আমি আপনার, ওই যে আমার আতো দেখতে পাররা মাইক, মাইকর কারণে আমি আপনার মাত হুনছিলাম না, ওর লাগি আমি এখন মাইক খুলছি, মাইক খুলি আবার আইছি। আর আমরার লগে অনেক ভাইয়াইন আছইন দেখরাম, অনেকে জয়েন করছইন। আমরার এক ভাই আছইন, আজহার হুসাইন, হ্যাঁ, আছইন, আমিও সিলেটি, এইচ এস মেহেদি হাসান কইরা। ভাইয়াইন অকল, আমরার যারা নিচে আছইন, আমরারে হুনরা, আপনারা একটু কইবা, আমরার মাত ক্লিয়ার আছে নি, আপনারা হুনতে পাররা নি? আমার লগে আছইন আমরার সিলেটি অনলাইনর নতুন এডমিন ভাই, আমার শ্রদ্ধেয় ভাই, ফয়জুল করিম ভাই। তান লগে আমার কিছু সময় আগে ফোনে মাত অইছিল, ফোনে মাতর সময় ভাইরে জিকাইছিলাম যে, "ভাই, আপনে কুন জাগাত আছইন?" ভাইয়ে কইছিলা যে তাইন একটা পার্কো অবস্থান কররা। তখন আমি ভাইরে কইছি, "ঠিক আছে ভাই, আপনে অউ পার্কর মাঝে থাকউক্কা, আপনে যদি ইখানো থাকইন, তাইলে বেশ ভালা অইবো আমরার লাগি, আমরা জিও করমু, সিলেটি অনলাইনর ভিউয়ার্স অকলে এই দৃষ্টিনন্দন পার্ক ইটা দেখবা, উপভোগ করবা, আমি নিজেও দেখতে পারমু।" ভাইরে রিকোয়েস্ট করি আমি অউ জাগাত রাখছি। তো ভাইরে আমি এখন কইমু যে ভাইর লগে একটু মাতমু। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ফয়জুল করিম ভাই, আপনে ভালা আছইন নি? আলহামদুলিল্লাহ, ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। জি, আলহামদুলিল্লাহ, আল্লাহর রহমতে ভালা আছি। আপনে ভালা আছইন নি? জি, আলহামদুলিল্লাহ, আমি বেশ ভালা আছি। আপনারার দোয়ায়, সিলেটি অনলাইনর ভিউয়ার্স অকলর দোয়ায়, সবর দোয়ায়, আলহামদুলিল্লাহ, আমি বেশ ভালা আছি। আমরার এক ভাইয়ে লেখছইন, এইচ এস মেহেদি হাসান, আমি মদিনা শরীফ থেকে দেখছি। জাজাকাল্লাহু খাইরান ভাই, আপনে দেখরা। আর আপনারার যদি ই লাইভটা ভালা লাগে, তাইলে অবশ্যই, অবশ্যই আপনারা লাইভটা শেয়ার করিয়া আমরারে সহযোগিতা করবা। আর প্রিয় ফয়জুল করিম ভাই, আপনে এখন পার্কো অবস্থান কররা? জি, একটা পার্ক, খুব দৃষ্টিনন্দন একটা পার্ক, যেখানে মানুষ, তারা সৌদি আরবে সরকারে একটা জাগা দিছে অনেক লম্বা শরীর চর্চার জন্য। হ্যাঁ, মনে করেন, এই সারা পার্ক যদি আমি দেখাতে চাই, অর্থাৎ সারা হাঁটার জায়গা দেখাতে চাই, তাহলে প্রায় 10 থেকে 15 মিনিট লাগবে, বা আধা ঘন্টাও লাগতে পারে। আপনে সম্ভবত আপনার মোবাইল সুজা করিয়া দেখাইরা। আমি আগে লাইভ স্টার্ট করবার আগে আপনারে কইছিলাম যে আপনে ফোন কিতা করতা, রোটেট করিয়া, ইয়ে করি, সেট আপ করিয়া রাখতা। আচ্ছা, যাই হোক, আজকে আপনে যেলা করছইন, ওলাউ রাখি দেউক্কা, ইটা আপনে হয়তো খেয়াল করছইন না। আপনে আপনার ওখানো সেটিং পাইবা, সেটিংর মাঝে back side camera change করতে পারবা, camera side change করতে পারবা। জাজাকাল্লাহু খাইরান, আপনে হয়তো ইটা ঠিক করিলিছইন। আপনার অউ ব্যাক ক্যামেরাত যাউক্কা, ক্যামেরা, অনো দেখ, মোর আছে, মেবি মোর আছে, মোরর মাঝে ক্লিক করিয়া বাংলায় আপনে অইলে হয়তো আরো লেখা থাকবো, আর ইংলিশ যদি দেখইন তে দেখবা মোর লেখা আছে। জি। মোর, এখানে যে স্ক্রিন যেটা আমার সামনে যেটা আইছে, ওখানে তো মোর বলে কোনো শব্দ আমি দেখতেছি না। নিচেদি আছে না নি mic, camera setting আছে না নি? সেটিং আছে নি? হ্যাঁ, হ্যাঁ। হ্যাঁ, সেটিং। ও, সেটিংর মাঝে ক্লিক করিয়া, জি, সেটিংও ক্লিক করিয়া দেখবা আপনে ফ্রন্ট ক্যামেরা পাইবা, back side camera পাইবা। আপনে ব্যাক ক্যামেরা দিয়া আমরারে পার্কটা একটু সুন্দর করি দেখাইলে আমরা খুশি অইমু। আর সিলেটি অনলাইনর ভিউয়ার্স অকলে দেখবা। জি, জি, অবশ্যই, অবশ্যই দেখানোর জন্য চেষ্টা করতেছি। তো এখানে সেটিং এ ঢুকার পরে এটা দুইটা অপশন আসছে, ক্যামেরা, অডিও। আর তো কোনো সেটিং এখানে আপনে ক্যামেরাত ক্লিক করউক্কা, ক্যামেরাত ক্লিক করউক্কা। আচ্ছা, হ্যাঁ, ক্যামেরাত ক্লিক করছি। ওখানো দেখউক্কা বিভিন্ন অপশন আইছে, ফ্রন্ট ক্যামেরা, তারপরে ব্যাক ক্যামেরা। আপনে back camera click করউক্কা। Back camera click করলে আপনার পিছনে করা। হ্যাঁ, এখন দেখা যায়, দেখউক্কা চাই। জি, আলহামদুলিল্লাহ, বেশ সুন্দর লাগের। আমার তো যে ভালা লাগের ভাই, আপনে যে এত সুন্দর একটা পার্কর মাঝে আছইন, আলহামদুলিল্লাহ। আর আসলে মদিনা আসলে সোনার মদিনা, ইটা হুনলেও ভালা লাগে। আর আপনে অউ মদিনার কান্দাত আল্লাহ তাআলায় আপনারে রাখছইন ভাই। আমরারে বেশি করি দোয়া করবা, আর আমরা সিলেটি অনলাইনর ভিউয়ার্স অকলরে দোয়া করবা। আর আমার লগে এই মুহূর্তে যে ভাই বইনাইন অকল জয়েন করছইন, আপনারারে রিকোয়েস্ট করমু, যদি আমরার ই লাইভটা আপনারার গেছে ভালা লাগে, সুন্দর লাগে, তে শেয়ার করিয়া অইন্যরে দেখার সুযোগ করিয়া দিবা। আর এই যে আল্লাহ তাআলার সৃষ্টি, এত সুন্দর একটা জায়গা, আলহামদুলিল্লাহ, আল্লাহর নিয়ামত আমরা দেখরাম, আল্লাহর নিয়ামতর শুকরিয়া আদায় করতে আমরা আলহামদুলিল্লাহ এটা পড়ি। আমার বড় ভাইও পড়বা আলহামদুলিল্লাহ। আর আমরা যারা সিলেটি অনলাইনর ভিউয়ার্স অকল নিচে আছইন, আপনারা সবে জিও করবা, কিতা করবা, নিচে কমেন্টর মাঝে আলহামদুলিল্লাহ, সুবহানাল্লাহ, এগুলা লিখিয়া দিবা। আর ভাই, আপনার ক্যামেরার সামনে কিতা একটা আত পড়ি গেছে মেবি, আপনে জিও করউক্কা, সুন্দর করি আমরা ওইটা জি, আপনে আমরারে, নিজেও দেখতে পারতেছি না। জি, আপনে আমরারে বিভিন্ন সব সাইড একটু আটিয়া দেখাইবা, একটু আটিয়া আটিয়া একটু আমরারে পার্কর মাঝে কিতা আছে, গাছ আছে নি বা বওয়ার জাগা আছে নি বা প্লেস, একটু সুন্দর আমরারে একটু সুন্দর করিয়া যদি আটিয়া দেখাইন তে আমরা খুশি অইমু। আমার লগে বুঝলাম না, একটা ওই ক্যামেরা হঠাৎ করে একটা ইয়ে দিল। অসুবিধা নাই, দেখা যার। আপনি দেখাউক্কা। আপনি দেখাউক্কা, কোনো অসুবিধা নাই। আমরা দেখতে পারলাম, আপনি দেখাউক্কা, কোনো অসুবিধা নাই। খুব সুন্দর দেখা যার, ভিউটা খুব সুন্দর ভিউ। আমার গেছে যে ভালা লাগের। আর এই মুহূর্তে আমরার লগে জয়েন হইছইন আমরার সিলেটি অনলাইনর বড় ভাই আমিনুর চৌধুরী ভাই, আলহামদুলিল্লাহ লেখছইন, জাজাকাল্লাহু খাইরান ভাই, আপনে আমরার লগে জয়েন করছইন। আর আরো ভাই বইনাইন অকলে বিভিন্ন কমেন্ট কররা। ভাই, আপনে দেখাউক্কা, আপনে সুন্দর করি করি আটি আটি আমারে দেখাউক্কা, আর আমি একটু ভাইয়াইন্তর কমেন্ট পড়মু, ভাইয়াইন্তে সুন্দর সুন্দর কমেন্ট কররা। আসলে ভাইয়াইন্তর কমেন্ট পড়তে আমার যে ভালা লাগে, সুন্দর সুন্দর কমেন্ট করইন। আর এস রায়হান লেখছইন, মাশা আল্লাহ, অনেক সুন্দর জায়গা। জাজাকাল্লাহু খাইরান ভাই, আপনে আমরার লগে জয়েন করছইন। যদি আপনার গেছে লাইভটা ভালা লাগে, তে অবশ্যই অবশ্যই আপনে লাইভটা শেয়ার দিবা। আমার লগে আছইন আরো এস এস খান লেখছইন, এরপরে আমিনুর চৌধুরী ভাই লেখছইন, আসসালামু আলাইকুম এভরিওয়ান। আলাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। শ্রদ্ধেয় বড় ভাই আমিনুর চৌধুরী ভাই, জাজাকাল্লাহু খাইরান, আমরার লগে জয়েন করবার লাগি। আমরার লগে জয়েন করছইন এই মুহূর্তে আমরার সিলেটি অনলাইনর অন্যতম বড় ভাই আব্দুন নূর মোহন ভাই, ইনসানিয়া ট্রাস্টরও আমরার একজন বড় ভাই, আমরার বড় ভাই আব্দুন নূর মোহন ভাই জয়েন করছইন। জাজাকাল্লাহু খাইরান ভাই, আমরার লগে জয়েন করবার লাগি। আর যারা যারা জয়েন করছইন, সবরে রিকোয়েস্ট করমু, আপনারার গেছে যদি লাইভটা ভালা লাগে, তাইলে অবশ্যই অবশ্যই লাইভটা শেয়ার করিয়া অন্যরে দেখার সুযোগ করিয়া দিবা। আমার লগে আছইন আমরার সিলেটি অনলাইনর নতুন অ্যাডমিন, আমরার প্রিয় ভাই ফয়জুল করিম ভাই, তাইন আমরারে ই পার্কটা দেখাইরা। ভাই, আপনে আটি আটি দেখাইবা যে ইখানো কোনো বওয়ার জাগা আছে নি, বা মানুষে শরীর চর্চা করিয়া কোন জাগাত বইতো, বা আপনে একটু বইবা, দরকার লাগলে আমরারে ফ্রন্ট ক্যামেরা দি দেখাইবা। ঠিক আছে? এই যে দেখেন বসার স্থান, খুবই সুন্দর বসার স্থান, যেখানে জাজাকাল্লাহু খাইরান, জাজাকাল্লাহু খাইরান ভাই। প্রয়োজনে আপনি আপনার একটা না, এরকম কয়েকটাই আছে। জি, এক ভাই লেখছইন, সাব্বির আহমদ ভাই লেখছইন, আসসালামু আলাইকুম। আলাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। তারপর দেখেন, ওই যে সাইড যেটা, ওখানে পার্কিং এর জায়গা, এখানে গাড়ি পার্কিং রাখা হয়। এখানে শত শত মানুষ আসে, শরীর চর্চা করে, তারপর চলে যায়, এভাবেই আর কি। দেখেন, তারপরে দেখেন ছোট ছোট বাচ্চারা মাঠে খেলতেছে, যেখানে খেলাধুলার সব রকম ব্যবস্থা আছে। জি, আপনে কইবা যে ইখানো কিতা কিতা করা হয়, কিতা কিতা করা হয়, সিলেটি অনলাইনর ভিউয়ার্স অকলে হুনবা যে ইখানো মানুষ গেলে কিতা কিতা করতে পারবা, খেলতে পারবা, এরপরে শরীর চর্চা করতে পারবা, আটতে পারবা, ব্যায়াম করতে পারবা, যা যা ই পার্ক থাকি মানুষে কিতা কিতা উপকার লাভ করতে পারবা, আপনে একটু আমরারে কইবা। সিলেটি অনলাইনর ভিউয়ার্স অকলর উদ্দেশ্যে আপনে কইবা। মোটামুটি ভাবে আলহামদুলিল্লাহ, এই পার্কের মধ্যে মোটামুটি সবকিছু করা হয়। মনে করেন ফুটবল খেলতে চাইলে বাচ্চারা ফুটবল খেলতে পারবে। মনে করেন, এখানে ব্যায়ামের বিভিন্ন সরঞ্জাম আছে, আপনি চাইলে ব্যায়াম করতে পারেন। দেখাই এবং ব্যায়ামের যে সরঞ্জামগুলো আছে একটু সামনে আছে, আমি যাইতেছি, অবশ্যই ইনশাআল্লাহ দেখাইবো। তারপর আপনে সিলেটি ভাষায় মাতলেও কোনো অসুবিধা নাই ভাই, আপনে সিলেটি ভাষায় মাততে পারবা। আর আপনে যদি আচ্ছা, আচ্ছা। অটোমেটিকলি আইও আপনার শুদ্ধ ভাষাতেও অসুবিধা নাই। আমি একটু মাতরাম, আপনে একটু ইয়ে করুক্কা, আমরার কিছু ভাইয়াইন্তে সুন্দর সুন্দর কমেন্ট কররা, এগুলা পড়া লাগে। নুরুল আহমেদ ভাই লেখছইন, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। জাযাকাল্লাহু খাইরান নুরুল আহমদ ভাই। এরপরে আমিনুর চৌধুরী ভাই লেখছইন, এমডি ফাইজুল করিম ভাই, please show your face. ওকে, ফাইজুল করিম ভাই, আপনে আপনার ফেস শো করবার লাগি আমরার প্রিয় শ্রদ্ধেয় ভাই আমিন ভাই কইছইন আপনারে দেখতা চাইরা, আপনার ফেসটা একটু দেখাইবা, আপনে ক্যামেরা চেঞ্জ করিয়া মাঝে মাঝে আপনার ফেসও দেখাইবা। এরপরে মাহফুজ ইসলাম ভাই লেখছইন, ই কোন জাগা ভাই? ভাই, ইটা আমি আছি সৌদি আরবর মক্কার অদূরে তায়েফর মাঝে আছি। আর আমার লগে আছইন আমরার প্রিয় ভাই ফয়জুল করিম ভাই, তাইন আছইন মদিনার অদূরে ইয়াম্বু শহরর একটা পার্কর মাঝে আছইন। এমডি দিনার আহমদ ভাই আমরার লগে জয়েন করছইন। আমিনুল চৌধুরী ভাই লেখছইন, please read some Quran. ইনশাআল্লাহ, ইনশাআল্লাহ আমরা ট্রাই করমু ইনশাআল্লাহ কিছু কোরআন থাকি তিলাওয়াত করবার লাগি। আমরার প্রিয় শ্রদ্ধেয় ভাই আমিন ভাই লেখছইন কোরআন থাকি তিলাওয়াত করবার লাগি। এরপরে আমরার লেখছইন এমডি ইসমাইল হোসেন ভাই লেখছইন, আসসালামু আলাইকুম। প্রিয় ইসমাইল ভাই, আলাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আপনে যে আমরার লগে জয়েন করছইন, জাযাকাল্লাহু খাইরান। আর আমরার যে ভাই বইনাইন অকল আমরার লগে জয়েন করছইন, সবার কাছে আমি রিকোয়েস্ট করমু, যদি আজকের লাইভটা আপনারার গেছে ভালা লাগে, তাইলে অবশ্যই অবশ্যই লাইভটা শেয়ার করবা, কমেন্ট করবা, আর আমরার লগে থাকবা, আমরার লগে থাকি আমরারে সাপোর্ট করিয়া যাইবা। এরপরে আমরার আরক ভাই লেখছইন মাহফুজ ইসলাম, খুব সুন্দর জাগা ভাই, জাযাকাল্লাহু খাইরান মাহফুজ ইসলাম ভাই। তানজিম আহমদ স্বপন লেখছইন, কেমন আছেন? আলহামদুলিল্লাহ ভাই, আপনারা সবর দোয়ায় আমরা বেশ ভালা আছি। আর আমার লগে আছইন আমরার প্রিয় ভাই ফয়জুল করিম ভাই। ভাইয়ে এখন কিছু মাতবা, ভাইয়ে দেখলাম নতুন একটা ভিউ আইছইন, ও ভিউ সম্পর্কে তাইন কইবা। আর ই যে পার্কর যে উপকারিতা আছে, উপকারিতা সম্পর্কে আমরার ভাইয়ে কইবা। ভাইয়ে কইছইন যে পার্কর মাঝে বিভিন্ন সরঞ্জাম আছে, ই সরঞ্জামগুলাও আমরারে দেখাইবা। আমরার লগে ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। প্রিয় আশিক, আরো ভাই বইন অকল আছইন, আমরার লেখছইন, আতান ঘোষ লেখছইন, একজন ভাই লেখছইন, ভাই, ইটা এই ধরনর, আসলে আমরা এই ধরনর কমেন্ট আপনে যদি না করইন, তাইলে আমরা খুশি অইমু। আমরার এক ভাই লেখছইন, আপনে যেউ অউক্কা, আপনে ই ধরনর কমেন্ট আমরার এই কমেন্ট বক্সো যদি না লেখইন, আমরা খুশি অইমু। আর আমিন ভাইরে রিকোয়েস্ট করমু, আমিনুর চৌধুরী ভাই যদি আপনে থাকইন, তাইলে কমেন্ট বক্সগুলা একটু চেক করবা। আমরার ভাইয়াইন্তে অনেকে হয়তো না বুঝিয়া কিছু কমেন্ট করিলাইন। মাহফুজ ইসলাম ভাই লেখছইন, আমার ইচ্ছা ভাই একদিন সোনার মদিনাতে আসবো। মাহফুজ ইসলাম ভাই, আমরা দোয়া করমু আল্লাহ তাআলায় আপনারে সোনার মদিনায় আনতা। আর আমরা সবরে বারবার জিয়ারতে হারামাইন শরীফাইন আল্লায় নসিব করতা, আমরা সবে কই আল্লাহুম্মা আমিন। আল্লায় যেন আমরা সবরে ই তৌফিক দান করইন। এরপরে ইব্রাহিম আলী আক্তার লেখছইন, আসসালামু আলাইকুম, আমার জন্য দোয়া করবেন, কাবা শরীফে গিয়া প্লিজ। ইনশাআল্লাহ ইব্রাহিম আলী আক্তার ভাই, ইনশাআল্লাহ আমরা কাবাত গেলে আপনার লাগি অবশ্যই অবশ্যই দোয়া করমু। আমিন ভাই আছইন, আমিন ভাই আপনে কমেন্ট বক্সগুলা একটু দেখবা। আর ফয়জুল করিম ভাই, আপনে কিছু মাতউক্কা, আর আপনার ফেস একটু শো করবা। আমরার প্রিয় ভাই, শ্রদ্ধেয় বড় ভাই আমিন ভাই কইছইন আপনার ফেস দেখবার লাগি। আর কিতা কিতা সরঞ্জাম আছে, এগুলা আমরারে দেখাইবা। জি, জি, অবশ্যই দেখাইমু। ওই যে ওখানে দেখো একটা 300 এম লেখা আছে, তার মানে 300 মিটার। ওই 300 মিটার আমি আটি আইছি, 300 মিটার। এখন যাইমু, আটি আটি যাইরাম, প্রায় যে মিটারগুলা সামনে আইবো দেখাইমু। মোটামুটি পার্কটা এত সুন্দর পার্ক, মানে বলার বাইরে আর কি, অত সুন্দর পার্ক। এখানে সব রকমর সরঞ্জাম আছে ব্যায়াম করার। এই যে দেখেন, মহিলা, পুরুষ, ছোট, বড়, মানে কোনো ভেদাভেদ নাই, সব এখানে আইয়া ব্যায়াম করইন। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ ভাই, এই যে আপনে যে আমরারে এত সুন্দর একটা পার্ক দেখাইবা, আমি আসলে প্রথমে বুঝছি না, আপনে যে সময় ফোনো আমারে কইছইন না যে আপনে একটা পার্কর মাঝে আছইন, আমি আপনারে সাথে সাথে কইছি যে ভাই আপনে থাকউক্কা, আপনে যে ইখানো আছইন আর দেখাইরা, আলহামদুলিল্লাহ ভাই, আমার যে ভালা লাগে, এত সুন্দর একটা পার্ক আমরার মাঝে শেয়ার করছইন আপনে। তারপর, নুরুল আহমদ ভাই লেখছইন। দেখউক্কা, মানুষ আটার পরে ক্লান্ত হয়, ক্লান্ত হওয়ার পরে মানুষের চাহিদা যেটা থাকে বেশি, সবচেয়ে বেশি পানি। ওই দেখউক্কা, কতক্ষণ আটার পরে পরে তারা পানি রাখছে, ফ্রিতে পানি রাখছে। আপনারা আমরারে একটু দেখাইবানি পানি কোন জাগাত রাখা, একটু যদি দেখাইন তাইলে আমরা। ওই দেখেন, ওই দেখেন পানি রাখা। দেখছইন নি পানি? এটা ওই যে বোতলর মাঝে রাখা। আলহামদুলিল্লাহ। আসলে সৌদি আরবর কিছু নিজাম, কিছু পদ্ধতি, ব্যবস্থাপনা আমার কাছে খুব ভালা লাগে। বিশেষ করিয়া মসজিদর মাঝে পানির কার্টন অকল রাখা হয়, এরপরে ওই যে, এই যে পার্কর মাঝে, আলহামদুলিল্লাহ। আসলে আল্লাহ তাআলার যে এটা, তারার যে নিজাম, তারার যে পদ্ধতি, এটা আসলে আমরা সবে ফলো করার দরকার। আমরা সব দেশো আমরা এই ধরনর ব্যবস্থাপনা করলে আসলে আমরার লাগি উপকার অইবো। ওই যে একটা শরীর চর্চার জাগা, ইখানোর মাঝে মানুষ শরীর চর্চা করবা, করিয়া হেরান অইবা, একটা পানির তৃষ্ণা জাগবো, এর ইখানোর মাঝে পানি রাখা অইছে, আলহামদুলিল্লাহ। এটাও আল্লাহ তাআলার কুদরত, আল্লাহ তাআলার নিয়ামত যে মানুষরে আল্লাহ তাআলায় এই পরিমাণ জ্ঞান দিছইন, সবকিছু আসলে আল্লাহ তাআলার কুদরত। যদি আল্লাহ তাআলায় মানুষরে ই জ্ঞান না দিতা, তাইলে মানুষে এত সুন্দর করিয়া এই পার্ক তৈরি করতে পারতো না, আর এত সুন্দর ব্যবস্থাপনা মানুষে করতে পারতো না। মানুষরে আল্লাহ তাআলায় এই পরিমাণ জ্ঞান দিয়া দিছইন, যে জ্ঞান ব্যবহার করিয়া মানুষে এই সুন্দর ব্যবস্থাপনা তৈরি করে। এই জন্য আমরা সব সময় আল্লাহ তাআলার শুকরিয়া আদায় করতাম যে আল্লাহ তাআলার অশেষ রহমতে আমরা এই সমস্ত ব্যবস্থাপনা করতে পারি। প্রিয় ভাই, এগুলা এখন আপনে যেটা দেখাইরা, এটা কিতা আমরারে একটু কইবানি? আমি নতুন ওইটা কিছু দেখলাম। ওই আগে কইলাম না যে কয়েকটা ইয়ে আছে, ব্যায়াম করার মেশিন আছে। ওই দেখেন একটা আছে, ওইটা দিয়া একরকম ব্যায়াম করে তারা পাও দিয়া। ওই দেখেন আরেকটা আছে, ওই দেখেন আরেকটা আছে। আপনে একটু কান্দাত গিয়া দেখাইবা, অসুবিধা, আমরারে কান্দাত গিয়া দেখাইবা। ওই দেখেন। জি। জি, জি। এটা এক ধরনর ব্যায়ামর মেশিন। ব্যায়ামর মেশিন। জি, ঠিক আছে। জাযাকাল্লাহু খাইরান ভাই, আপনে আমরারে এত সুন্দর করিয়া দেখাইরা। তারপর এই দেখেন আরেকটা আছে, ব্যায়ামর মেশিন। এই, ওই দেখেন আরেকটা, আরেকটা। জি। এটা অন্য স্টাইলর ব্যায়ামর মেশিন। জাযাকাল্লাহু খাইরান ভাই, এত সুন্দর করি আমরারে দেখাইরা। পাওর ব্যায়ামর মেশিন। ওই দেখেন একটা হাতের ব্যায়াম, হাত দিয়া করে, এই দেখেন, এই দেখেন আরেকটা। দেখছেন? জি, সুন্দর একটা কমেন্ট আইছে, প্রিয় ভাই, আপনে একটু আমারে সুযোগ দিবা, আমি কমেন্টটা পড়মু। আমরার আমিনুল চৌধুরী ভাই লেখছইন, সুবহানাল্লাহ, সুবহানাল্লাহ, আলহামদুলিল্লাহ, আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার। এরপরে আমার আমিনুল চৌধুরী ভাই লেখছইন, আর সেদিনের ভয় করো যখন কেউ কারো সামান্য উপকারে আসবে না এবং তার পক্ষে কোনো সুপারিশও কবুল হবে না। অর্থাৎ তাইন একটা উপদেশ দিছইন যে আমরা সব সময় অউ দিনর চিন্তা করতাম, অউ দিনর কথা আমরার অন্তরর মাঝে রাখতাম, অউ দিনর ভয় করতাম, যেই দিন কেউরর সুপারিশ আমরা কেউরর উপকারও আইতো নায়। এদিন ভাই ভাইর গেছ থাকি ভাগবো। কোরআনর মাঝে আছে, ইয়াউমা ইয়াফিররুল মারউ মিন আখিহ, অর্থাৎ এমন একটা দিন আইবো যেই দিন ইয়াউমা ইয়াফিররুল মারউ মিন আখিহ, আপন ভাই তার ভাইর গেছ থাকি পলায়ন করবো। ওয়া উম্মিহি ওয়া আবিহ, মা বাপ তার সন্তানাদির থাকি পলায়ন করবো, ভাগবো, তার কান্দা লইতো নায়। ওয়া উম্মিহি ওয়া আবিহ, ওয়া সাহিবাতিহি ওয়া বানিহ, আপনার সহপাঠী আপনার উপকারে আইতো নায়, আপনার গেছ থাকি ভাগবো। ওয়া আখি, আপনার ভাই আপনার উপকারে আইতো নায়। অর্থাৎ এমন একটা দিন আইবো যেই দিন মা আপনার সন্তান থাকি ভাগবো, সন্তান বাপ থাকি ভাগবো, বন্ধু বন্ধু থাকি ভাগবো, অর্থাৎ কেউ কেউরর উপকারে আইতো নায়। অউ দিনর চিন্তা আমরা সব সময় করতাম। আমরা যে যাই করি না কেন, আমরা ইখানো হয়তো আমরা fake ID use করি, আমরা বিভিন্ন রকম কমেন্ট করতে পারমু, কিন্তু আমরা সব সময় ইটা চিন্তা করতাম যে আসলে একদিন আমরার অবশ্যই অবশ্যই আল্লাহ তাআলার কাছে জবাবদিহিতা করতে অইবো। আর আমরা সব সময় বালা কাজ করার চেষ্টা করতাম। আমি প্রায় সময় একটা কথা কইয়া থাকি যে আল কালিমাতুত তাইয়্যিবাতু সাদাকাতুন, অর্থাৎ বালা কথা কওয়া ইটাও এক ধরনর সদকা। আর ই বালা কথা কওয়া যেলাখান সাদাকা, অর্থাৎ, আর ইটা যদি আমি একটু ব্যাখ্যা করিয়া কই, অর্থাৎ ইটা অইলো গি লাইক সাদাকায়ে জারিয়ার মতো। অর্থাৎ আপনে যদি মানুষর লগে বালা জিনিস শেয়ার করইন, বালা জিনিসর কথা কইন, অর্থাৎ বালা জিনিস মানুষরে হিকাইন, মানুষরে বালা জিনিসর আদেশ দেইন, আর এই একটা মানুষে যদি আপনার ই কথার উপর আমল করে, আর অউ মানুষটায় যদি অন্য একজন মানুষরে হিকায়, তাইলে কিয়ামত পর্যন্ত আপনে ইটার সওয়াব পাইতে থাকবা। অর্থাৎ বালা কথা কওয়া যেলাখান সাদাকার সওয়াব, ঠিক তেমনি ভাবে বালা কথা প্রচার করাও এক ধরনর সদকা। অর্থাৎ আপনে যদি ইটা শেয়ার করিয়া প্রচার করইন, এই বালা জিনিস প্রচার করইন, আর ইটার মাধ্যমে মানুষে আমল করে, তাইলে আপনে অবশ্যই অবশ্যই সাদাকার সওয়াব পাইবা। কোরআনর মাঝে আয়াত আছে, "রব্বি লাউলা আখারতানি ইলা আজালিন কারিব ফা আসাদ্দাকা।" অর্থাৎ মানুষ মারা যাওয়ার পরে একটা জিনিসর আফসোস করবো, "রব্বি লাউলা আখারতানি", ও আল্লাহ, আপনে যদি আমারে আরো একটা বার সুযোগ দিতায় আমারে দুনিয়াত ফিরিয়া যাইবার লাগি, তাইলে আমি কিতা করতাম? সাদাকা করতাম। মানুষে ইটার আফসোস করতো নায়, আমি উমরা করতাম, আমি হজ করতাম, আমি বেশি বেশি নামাজ পড়তাম, আমি বেশি বেশি কিতা করতাম, মানুষর উপকার করতাম, মানুষে ইটা আফসোস করতো নায়। আমি বেশি বেশি নেক আমল করতাম, তাহাজ্জুদ পড়তাম, ই ধরনর কুনু আফসোস করতো নায়। অর্থাৎ মানুষে আফসোস করবো অউ জিনিসর যে, "আল্লাহ, আপনে যদি আমারে আরো একটা বার দুনিয়াত যাইবার সুযোগ দিতায়, তাইলে আমি দুনিয়াত গেলে পরে বেশি বেশি করি কিতা করতাম? সাদাকা করতাম।" অর্থাৎ সাদাকার এত ফজিলত। তো প্রিয় ভাই ও বইনাইন অকল, আপনারা যারা এই মুহূর্তে আমরার লাইভটা দেখরা, আপনারা অবশ্যই জানিয়া রাখুক্কা যে বালা জিনিস কওয়া, বালা কথা কওয়াও সাদাকা, আর বালা কথা প্রচার করাও এক ধরনর সাদাকা। এই সাদাকার এত ফজিলত যে মানুষ মারা যাওয়ার পরেও সাদাকারে নিয়া আফসোস করবো। মানুষ মারা যাওয়ার পরে নামাজ নিয়া আফসোস করতো নায় যে আমারে দুনিয়াত আবার ফিরত দিলে আমি বেশি নামাজ পড়মু, হজ করমু, উমরা করমু, ইত্যাদি করমু। অর্থাৎ আমি রিকোয়েস্ট করমু আমরা সিলেটি অনলাইনর সব ভিউয়ার্স অকলর গেছে, আমরা যে যার যে পরিমাণ সাধ্য অনুযায়ী আমরা অবশ্যই অবশ্যই আমরার থাকি যারা নিচে আছইন তারারে আমরা হেল্প করতাম, সাদাকা করতাম। পাশাপাশি আমরা যে শুধু অর্থ সম্পদ দিয়া সাদাকা করলে যে আমরা সাদাকা করার সওয়াব পাইমু, শুধু তাই ইটা নায় যে ইখানর মাঝে কওয়া অইছে, "আল কালিমাতুত তাইয়্যিবাতু সাদাকাতুন", অর্থাৎ বালা কথা কওয়াও সাদাকা আর বালা কথা প্রচার করাও সাদাকা। আমার সম্পদ নাই, আমি সম্পদ দিয়া মানুষরে হেল্প করতে পারতাম নায়, আমি দান করতে পারতাম নায়, আমি বালা জিনিস প্রচার করি, আল্লাহ তাআলায় আমারে সাদাকার সওয়াব দিবা। এর লাগি আমরা সবসময় চেষ্টা করমু বালা জিনিস কওয়ার, বালা জিনিস প্রচার করবার লাগি। তো প্রিয় ভাই বইনাইন অকল, আমি একলাউ মাতিয়া যাইরাম, আমার লগে আছইন আমরার প্রিয় ভাই, আমরার শ্রদ্ধেয় ভাই, সিলেটি অনলাইনর নতুন অ্যাডমিন, আমরার প্রিয় ভাই ফায়জুল করিম ভাই। ভাইয়ে আইছইন, তাইন ফেস, আমরা প্রয়োজনে, যদি কুনু প্রবলেম না থাকে, ভাইরে কইমু তান মাস্ক খুলিয়া আমরারে তান ফেসটা দেখাইবা। আর এই মুহূর্তে তাইন কুন জাগাত অবস্থান কররা, তান সামনে কিতা আছে, পার্কর মাঝে আর কিচ্ছু আছে নি আমরারে দেখাইবার লাগি, তাইন কইবা ইনশাআল্লাহ। ভাই, আপনে একটু কউক্কা। আসলে ভাই, সৌদি আরবে বর্তমানে খুবই কড়াকড়ি চলের। যার কারণে মাস্কটা লাগানি জরুরি। তো জি, অবশ্যই, এটা আমি জানি। মাস্ক ছাড়া, আর তাছাড়া এখানে পার্ক তো, এখানে আশপাশে সিকিউরিটি গার্ড যেগুলা, পুলিশ, শুরতা যেগুলা, ওগুলা আছে। তো মাস্কটা না খুলাই বেটার। তারপরও যেহেতু আপনার কথা যেহেতু রাখতে হয়, তাহলে মনে করেন একবার খুলিয়া দেখাইলাম। জি, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। কমপক্ষে ভিউয়ার্স হকলে আপনার খুব সুন্দর চেহারা, আমরা দেখি, আমরা যে ভালা লাগের। ভিউয়ার্স হকলে, শুধু ভিউয়ার্স হকলে চিনার দায় মাস্কটা একবার খুললাম আর কি। আর না খুলাটাই ভালা। আপনে লাগাই দেউক্কা ভাই, আপনার কোনো অসুবিধা নাই, আপনে মাস্ক লাগাইয়াও মাতুক্কা, কোনো অসুবিধা নাই। এক ভাই লেখছইন, তানভীর হাসান তানিম ভাই লেখছইন, সিলেটি অনলাইন দিনকে দিন ব্যতিক্রমী এবং মানুষের মঙ্গলজনক বিষয় নিয়ে অনুষ্ঠান করে আসছে। জাজাকাল্লাহু খাইরান তানভীর হাসান তানিম ভাই, আপনে আমরারে উৎসাহিত করবার লাগি। আশা করমু সব সময় আমরার লগে থাকিয়া আমরারে সাপোর্ট করিয়া যাইবা, আমরার লাইভ অকল শেয়ার করবা, আর আমরারে অলাখান সুন্দর সুন্দর কমেন্ট করিয়া অনুপ্রেরণা দিবা। জাজাকাল্লাহু খাইরান এগেইন, প্রিয় তানভীর হাসান তানিম ভাই। আমিনুল চৌধুরী ভাই লেখছইন, মাশাআল্লাহ। আমরার প্রিয় শ্রদ্ধেয় বড় ভাই আমিন ভাই লেখছইন, মাশাআল্লাহ। জাজাকাল্লাহু খাইরান, আমরার শ্রদ্ধেয় বড় ভাই আমিন ভাই। আর আমি খুব মিস করলাম আজকে লাইভো আমরার প্রিয় আরেকজন ভাই আমজাদ বিন আহবাব ভাই, হয়তো ভাইয়ে আজকে আমরা হয়তো কোনো বিজি আছইন, আমি আমরার আমজাদ ভাইরে মিস করলাম। আর আজকের লাইভো আমি অনেক খুশি, আমরার লগে আমরার অনেক শ্রদ্ধেয় ভাইয়াইন্তরে আমি দেখছি, বিশেষ করি আমরার আমিন ভাই আছইন, এরপরে আমার শ্রদ্ধেয় আব্দুর নূর মোহন ভাইও কিছু সময় আগে দেখছি আমরার লাইভো জয়েন করছইন। আরো অনেক ভাই বইনাইন অকল দেশ, দেশর বাইরে থাকি অনেক ভাই বইনাইন অকলে জয়েন করছইন, শেয়ার করছইন, কমেন্ট করছইন। ভাইয়াইন, আপনারার ভাই বইনাইন অকল, আপনারার শুকরিয়া আদায় করিয়া আসলে শেষ করার নায়। আপনারার সাপোর্টেও সিলেটি অনলাইন দিন দিন আগুয়াইয়া যার। আমরা আশা রাখমু এবং আশা করমু আপনারা যেলাখান সাপোর্ট করিয়া যাইরা, ইন ফিউচারেও আপনারা আমরার লগে অলাখান থাকবা এবং আমরারে সাপোর্ট করিয়া যাইবা। আপনারার ভালোবাসায় সিলেটি অনলাইন দিনকে দিন বালা কিছু প্রচার করব এবং আপনারার উৎসাহ পাইয়া সিলেটি অনলাইনে বালা কিছু প্রচার করবার লাগি ট্রাই করবো ইনশাল্লাহ। আর আমি আপনারারে কিছু একটা জিনিস শেয়ার করার চেষ্টা করমু। আপনারা, এক ভাই লেখছইন সিলেটি অনলাইনে দিন দিন অনেক বালা কাজ করিয়া যার, জাজাকাল্লাহু খাইরান। আমরার অনেক পরিকল্পনা আছে ভাই বইনাইন অকল, আমরার একটা পরিকল্পনা আছে, আমরা সিলেটি অনলাইনের মাধ্যমে আপনার জিজ্ঞাসা সিস্টেমে একটা আমরা প্রোগ্রাম করবার লাগি আমরা প্রসেস কররাম। ইনশাল্লাহ ইন ফিউচারে আমরা এটাও করমু। আপনার দৈনন্দিন জীবনের মাসআলা আপনে সিলেটি অনলাইনর একটা পোস্ট থাকবো, পোস্টর মাঝে আপনার, পোস্টর কমেন্ট বক্সো আপনার প্রশ্ন দিতে পারবা। এখান থাকি আমরা প্রশ্ন বাছাই করিয়া আমরা মাসো 15 দিনে কিংবা সপ্তাহে একদিন আপনারার দৈনন্দিন জীবনের মাসাইল সম্পর্কে যে প্রশ্ন করবা, এই প্রশ্নগুলার উত্তর দেওয়ার চেষ্টা করা অইবো ইনশাআল্লাহ ইন ফিউচারে সিলেটি অনলাইন পেজ থাকিয়া। আর আমরার অনেক পরিকল্পনা আছে, আপনারা যারা আমরার লগে আছইন, সাপোর্ট করিয়া যাইরা, সবসময় অলাখান সাপোর্ট করিয়া যাইবা, আমরা বালা কিছু প্রচার করার ইনশাআল্লাহ অবশ্যই, অবশ্যই চেষ্টা করমু। এরপরে আমরার আমিনুর চৌধুরী ভাই লেখছইন, "Read some Quran please." ইনশাআল্লাহ ভাই, আমি চেষ্টা করমু কিছু কোরআন থাকি তিলাওয়াত করবার লাগি। এরপরে আছইন আমরার লগে নুরুল আহমদ ভাই লেখছইন, "আপনার সামনে অজ্ঞ আমরাও আছি।" জাজাকাল্লাহু খাইরান ভাই। আসলে পৃথিবীর প্রত্যেকটা মানুষে আল্লাহ তাআলায় জ্ঞান দিয়া দিছইন, কেউরর একটু বেশি আর কেউরর একটু কম। আর কোরআনর মাঝে আল্লায় কইছইন, "ওয়া ফাওকা কুল্লি যি ইলমিন আলিম।" প্রত্যেক জ্ঞানীর উপরে আরো একজন জ্ঞানী আছইন। অইতে পারে কোনো এক বিষয়ে আমি জানি, আপনে জানইন না, আবার অনেক বিষয় আছে যে সব বিষয় আপনে আমার থাকি অনেক বালা জানইন, কিন্তু আমি জানি না। এর লাগি আমরা মানুষ অইলাম গিয়া সামাজিক জীব, আমরা একে অন্যর সাহায্য নিয়া চলতে হয়, এজন্য আমরা সবার সাহায্য নিতে অইবো। আর আল্লাহ তাআলায় আমরারে মানুষরে জ্ঞান দিয়া, মেধা দিয়া সৃষ্টি করছইন। এর লাগি ভাই, আপনে নিজেরে এত ছোট মনে করবা না। তবে হ্যাঁ, আমরা সবে আল্লাহর কাছে আমরারে নিজেরে ছোট মনে করতাম যে আল্লাহ তাআলায় আমরারে সৃষ্টি করছইন, আল্লাহই আমরার সবকিছু, আল্লাহই আমরার পালনকর্তা, আল্লাহই আমরারে খাওয়াইন, আল্লাহই আমরারে ফিন্দাইন, আল্লাহই আমরারে উড়াইন, আল্লাহই আমরার সবকিছু। আল্লাহর কাছে আমরা অবশ্যই, অবশ্যই আমরা নত স্বীকার করতাম। আর কোনো মানুষর কাছে আমরা এলাখান এমন ভাবে নত অইতাম না, যে কারণে যেলাখান নত অইলে পরে আল্লাহর অবাধ্য অই যাইতে হয়। একটা, লাইক, সম্ভবত এটা হাদিস, لا طاعة لمخلوق في معصية الخالق, অর্থাৎ এমন কোনো কাজে মানুষর আনুগত্য করা বৈধ নয় যাতে স্রষ্টার অবাধ্য হইতে হয়। অর্থাৎ আমরা এমন কোনো কাজ করতাম না, এমন কোনো নেতার অনুসরণ করতাম না, এমন কোনো বড় ভাইর অনুসরণ করতাম না যে বড় ভাইর কথা হুনতে গিয়া আমি আমার আল্লাহর অবাধ্য হই যাইমু। ই বিষয়ে আমরা অবশ্যই অবশ্যই খেয়াল রাখতে হইব। আমরা যে যাই করি না কেন, আমরা রাজনীতি করি, আমরা কোনো দল করি, যে যাই করি না কেন, আমরা যেটাই করি, সব সময় আমরার মাইন্ডো থাকতে হইব যে আমরার সৃষ্টিকর্তা একজন আছইন, আমরার সৃষ্টিকর্তায় আল্লাহ আমরারে কেনে ই দুনিয়াত পাঠাইছইন। কোরআনর মাঝে আল্লাহ কইছইন, "وما خلقت الجن والإنس إلا ليعبدون।" অর্থাৎ মানুষ এবং জিন জাতিরে আল্লাহ তাআলায় সৃষ্টি করছইন একমাত্র তার ইবাদতর লাগি। এর লাগি আমরা যে যাই করি না কেন, আমরা রাজনীতি করি, যে কোনো দল করি, কোনো অসুবিধা নাই ভাই। আর আপনে আপনার দিক থাকি যে কোনো কিছু করতে পারইন, তবে সব সময় আপনার মাইন্ডো এটা থাকতে হইব যে কোন উদ্দেশ্যে আপনে এই দুনিয়াত আইছইন। কারণ দুনিয়াত আল্লাহ তাআলায় পাঠানির একমাত্র উদ্দেশ্য হইল তার ইবাদত করা। আর আমরা জানি একটা হাদিস আছে, "الدنيا مزرعة الآخرة", অর্থাৎ দুনিয়াটা হইছে গিয়া পরকালর খেতর জায়গা। এখানো যদি আমরা বালা কাজ করি, তাইলে পরকালে আমরা শান্তিতে থাকমু। আর পৃথিবীর প্রত্যেকটা মানুষে আমরা শান্তি চাই, আর এই শান্তি পাওয়ার একমাত্র মাধ্যম হইল গিয়া ইসলাম। সুতরাং আমরা সবে ইসলামে কিতা কয়, ইসলামর অনুশাসন মানিয়া যদি চলতে পারি, আল্লাহ তাআলার বিধান মানিয়া যদি আমরা জীবনরে পরিচালিত করতে পারি, তাইলে অবশ্যই অবশ্যই এর বিনিময় আল্লাহ তাআলায় আমরারে দিবা। কোরআনর মাঝে একটা আয়াত আছে, "من جاء بالحسنة فله عشر أمثالها", অর্থাৎ আমরা যদি কোনো একটা বালা কাজ করি, তাইলে আল্লাহ তাআলায় এর বিনিময়ে 10টা নেকি দান করিয়া থাকইন। এর লাগি আমরা সব সময় ট্রাই করতাম যে বালা জিনিস করবার লাগি, বালা জিনিস প্রচার করবার লাগি, বালা কাজ করবার লাগি। আমরা এমন কোনো কাজ করতাম না, এমন কোনো কাজও মানুষর অনুসরণ করতাম না, যে কাজ করতে গিয়া, যে মানুষর অনুসরণ করতে গিয়া আমরা আমরার সৃষ্টিকর্তা মহান আল্লাহর অবাধ্য হই যাইমু গিয়া। এর লাগি আমরা সবে ই দিক দিয়া, ই দিকটাত আমরা খেয়াল রাখমু যে আমরা যেটাই করি না কেনে, যে কাজ করি না কেনে, সব সময় আমরার মাইন্ডো এটা থাকতে হইব যে আল্লাহ তাআলায় কোন উদ্দেশ্যে আমরারে এই দুনিয়াত পাঠাইছইন। প্রিয় ভাই তানভীর হাসান তানিম ভাই লেখছইন, "সিলেটি অনলাইনের আমিনুর ভাই চৌধুরীকে আমার খুব ভালো লাগে, ওনার প্রতিটি অনুষ্ঠান দেখে থাকি। আজ খুব ভালো লাগছে সিলেটি অনলাইনে আলিম দ্বারা অনুষ্ঠান প্রচার করছেন।" প্রিয় তানভীর হাসান তানিম ভাই, জাজাকাল্লাহু খাইরান, আপনে সুন্দর একটা কমেন্ট করিয়া আমরারে উৎসাহিত করবার লাগি। আর আমিনুল চৌধুরী ভাই লেখছইন, "সুন্দর আলোচনা হুজুর, জাজাকাল্লাহু খাইরান প্রিয় আমিন ভাই।" তো আমি যে কথা কওয়াত আছলাম যে এই দুনিয়াটা হইছে গিয়া আসলে আমরার পরকালর খেতর জায়গা। কোরআনর মাঝে একটা আয়াতর একটা শব্দ থাকি যদি আমি একটু মাতি, যে কোরআনর মাঝে আল্লাহ তাআলায় দুনিয়ারে কিতার সাথে উদাহরণ দিছইন, কোরআনর মাঝে একটা শব্দ আছে মাতা। মাতাউন শব্দর অর্থ হইছে গিয়া আসলে যে আমরা যদি একবারে খাঁটি সিলেটি ভাষায় কই, যে বাসন মাঞ্জিবার লাগি আমরা বর্তমান আধুনিক সভ্যতার যুগে আমরা হয়তো বা স্টিল ব্যবহার করি বা আরো অন্য কিছু ব্যবহার করি, কিন্তু প্রাচীন যুগে বা বেশি আগর কথা নায়, বেশ কিছুদিন আগেও মানুষে, গ্রামাঞ্চলো মানুষ যখন বাসন, আমরার ভাত তরকারি রান্ধিবার যে বাসনগুলা, আমি যদি খাঁটি সিলেটি ভাষায় কই, মাঞ্জিবার লাগি পুকুরর মাঝে ও লইয়া যাইতা, তখন মানুষে, আসলে কিছু কমেন্ট আইছে, আমি এটা একটু পরে যাইরাম, কমেন্টগুলা পড়ি যাই। তানভীর হাসান লেখছেন, "সব সময় এরকম অনুষ্ঠান প্রচার করবেন, আমরা উপকৃত হব।" অবশ্যই আমরা ইনশাআল্লাহ ট্রাই করমু ইলাখান অনুষ্ঠান প্রচার করবার লাগি। তো আমি যে কথা কওয়াত আছলাম যে, এমডি সাইফুর রহমান ভাই লেখছেন, "আপনাদের জন্য অনেক অনেক ভালোবাসা ও দোয়া রইল। আল্লাহ যেন সবাইকে ভালো কাজ ও নেক আমল করে যাওয়ার তৌফিক দান করেন। আমিন।" আমিন। আমি যে কথা কওয়াত আছলাম যে আল্লাহ তাআলায় দুনিয়ারে কিতার সাথে উদাহরণ দিছইন? মাতাউন শব্দর সাথে। মাতাউন শব্দর একটা অর্থ হইল গিয়া আপনার বাসন মাঞ্জিবার লুয়া, অর্থাৎ স্টিলের মতো যে জিনিস দিয়া আমরা বাসন মাঞ্জি। তো এককালে মানুষে বাসন মাঞ্জিতা আসলে, বাসন লইয়া যাইতা পুকুরর ঘাটো অথবা খালর ঘাটো যে সময় যাইতা মহিলা অকল, তখন তারা কিতা করতা যে ঘাস আছে, ঘাসর জড় কত গেছা দলা করিয়া তারা বাসন মাঞ্জিতা। এই ঘাসর জড় দিয়া বাসন মাঞ্জার ফলে, কিছু বালু মিশ্রিত করিয়া তারা বাসন মাঞ্জিতা বা সামান্য কিতা, সাবান ইউজ করি বা যেটাও ইউজ করিয়া ঘাসর লুগা দিয়া, আসলে আমি ছোটবেলা দেখছি এটা, আমি আমার নিজর দেখার সৌভাগ্য হইছে যে বেটিন্তে ঘাসর লুগা দিয়া বাসন মাঞ্জইন। মাঞ্জার পরে আপনারা কমেন্ট বক্সে কইবা যে কোনো মহিলায় বা কোনো মেয়ে লোকে ই বাসন মাঞ্জি বা ঘাসর লুগা ইটারে আবার ঘরো আনতানি? অবশ্যই না। তারা বাসন মাঞ্জার পরে বাসন কিন্তু চকচক চকচক ঝকঝক করতো, খুব সুন্দর অই যাইতো। এই সুন্দর অওয়ার পরে এই ঘাসর লুগার প্রয়োজন ছিল শুধুমাত্র অত সময়র লাগি, যত সময় বাসনটা ঘষানি, ঘষাইয়া সুন্দর করা পর্যন্ত। যে সময় আমরার বাসন ঘষানি শেষ, সুন্দর অই গেছে, এই সময় আর এই ঘাসর লুগার কুনু প্রয়োজন নাই, ইটারে ইটা মারি ফালাইয়া দেওয়া অয়, শুধু বাসনটারে সুন্দর করিয়া ঘরো লইয়া আওয়া অয়। তো আল্লাহ তাআলায় দুনিয়ার উদাহরণ দিছইন বাসন মাঞ্জার লুগার সাথে, এই ঘাসর জড়র সাথে, এই কারণে যে এই দুনিয়ার সময়টা আসলে তুচ্ছ সময়, সামান্য সময়, এটা একবারে নগণ্য, কিচ্ছু নায়। এই দুনিয়াটারে আপনে যদি সেম থিং যদি আপনে করইন যে বাসন মাঞ্জিলে ঘাসর লুগা দিয়া যেলাখান বাসন মাঞ্জিলে যেলা চকচক করে সুন্দর অই যায়, ওলাখান আপনে আমি আমরার লাইফটারে ঘষিয়া মাজিয়া সুন্দর করতাম। এই সামান্য সময়টা অইছে গিয়া, এই দুনিয়ার সময়টা অইছে বাসন মাঞ্জার লুগার সাথে তুলনা করা অইছে। অর্থাৎ বাসন মাঞ্জার যে স্টিল ও ঘাসর যে জড় আছে, এই জড়গুলা যেলা প্রয়োজন শেষে ফালাইয়া দেওয়া অয়, এই দুনিয়াটাও আমরার প্রয়োজন। কিতার লাগি আমরা এই দুনিয়ার প্রয়োজন? এই দুনিয়ার প্রয়োজন অইলো আমরা বালা কাজ করতাম, নেক আমল করতাম, বিনিময়ে আমরা জান্নাত পাইতাম। তো এই দুনিয়া আমরা তুচ্ছ সময়, এই সময়টারে আমরা কোন কাজে ব্যয় করতাম? বালা কাজে ব্যয় করতাম। যদি আমরা বালা কাজে ব্যয় করি, যেলা বাসন ঝকঝক করে, চকচক করে, এই ঘাসর জড় দিয়া মাঞ্জিলে পরে সুন্দর অই যায়, ওলা আমরা আমরার লাইফরে, আমরার অন্তররে, আমরার জীবনরে ওলাখান চকচক ঝকঝকে বানাইতাম আমরার দুনিয়ার এই সময়টা ব্যবহার করিয়া। অর্থাৎ এই যে দুনিয়াত আমরার যে হায়াতর জিন্দেগি, এই জিন্দেগিরে সামান্য বাসন মাঞ্জার এটার সাথে তুলনা করার উদ্দেশ্য অইছে গিয়া যে আমরা কিতা করতাম, এই লাইফটারে, আমরার জীবনটারে আমরা ভালো কাজে ব্যবহার করিয়া আমরার জীবনরে ওলাখান বাসনরে যেলা সুন্দর অই যায় মাঞ্জার ফলে, ঠিক আমরার জীবনটারে আমরা ওলা ঘষিয়া মাজিয়া সুন্দর করতাম। ইনশাআল্লাহ অবশ্যই আমরা এটা ট্রাই করমু যেন আমরা আল্লাহ তাআলার যাবতীয় বিধিবিধান মানিয়া আমরার লাইফটারে, আমরার জীবনটারে আমরা পরিচালিত করিয়া আমরা জান্নাত অর্জন করতে পারি। প্রিয় ফয়জুল করিম ভাই, আপনে কিছু কইবা নি? যদি কইন তে কউক্কা। আমরা শেষ পর্যায়ে আইছি, আমরা লাইভ শেষ করিলিমু, আর বেশি সময় থাকতাম নায়। আমরার আমিন ভাই কইছলা কিছু তিলাওয়াত করবার লাগি, ইনশাআল্লাহ আমরার বড় ভাই যদি তিলাওয়াত করইন, আমরার প্রিয় ফয়জুল করিম ভাই, তাইলে তো ইনশাআল্লাহ আমরা হুনমু, আর যদি তাইন না করইন তাইলে আমি একটু তিলাওয়াত করার চেষ্টা করমু। প্রিয় ফয়জুল করিম ভাই, আপনে কিছু কইবা নি? জি, কিছু কওয়ার নাই, তবে দেখানোর ওই যে উদ্দেশ্য, মনে করেন এখানে আইছিলাম, আইয়া একটু আটাউটি করছিলাম, এখন দেখতেছি মানুষ আস্তে আস্তে মানে আসতেই আছে, আইতেই আছে। মানে এখন পার্কিং এ দেখতেছি জাগাও না, এরকম অবস্থা। যাই হোক, জাগাটা খুব একটা উন্নত মানের জাগা। মানুষ এখানে প্রতিদিন ফজর থেকে রাইত 12টা পর্যন্ত এখানে ব্যায়াম চর্চাও করে। যাই হোক, আইছি, আমিও আইছি একটু, রাতের বেলা একটু আটতে ভালা লাগে, এর কারণে আইছি, আইয়া একটু আটাউটি করলাম। যাক, আলহামদুলিল্লাহ, খুব ভালা লাগে। বাতাসটাও এত সুন্দর, মানে বাতাসটাও এত, যেটা শব্দটা ইয়ে, স্বচ্ছ বাতাস আর কি, খুব ভালা বাতাস। খুব ভালা বাতাস, যেটা শরীলো লাগার পরে খুব একটা আরাম দেয়। যাক, আলহামদুলিল্লাহ, মোটামুটি যতটুকু বুঝতে পারছি আজকের ঘুমটা খুব আরামে অইবো, কারণ যে বাতাসটা লাগছে শরীরে, খুব ভালা লাগতেছে। আসলে ভাই, আপনে যে মদিনার বাতাস খাইরা ভাই, এটা হুনিয়াও আমরার ভালা লাগে। আল্লাহ তাআলা দোয়া করবা, আল্লাহ তাআলা আমরা সবরে, আমারে প্লাস সিলেটি অনলাইনর সকল ভিউয়ার্স সকলরে প্রিয় মদিনা জিয়ারতর আল্লাহ তৌফিক দিতা, এই দোয়াটা আপনে খাস করি করবা। আর আমিও দোয়া করি আল্লাহ যেন সিলেটি অনলাইনর সব ভিউয়ার্স সকল প্লাস আমারেও আল্লাহ তাআলা বারবার জিয়ারতে হারামাইন শরীফাইন নসিব করইন। আল্লাহুম্মা আমিন, আল্লাহুম্মা আমিন। অনলাইনর সব ভাইয়াইন্তে আমরা সবে কইমু আমিন, আল্লাহুম্মা আমিন। আল্লাহুম্মা আমিন। ইনশাআল্লাহ, ইনশাআল্লাহ, পরবর্তীতে এটা মদিনা আগামী মাসে কিংবা এর পরবর্তী মাসে যাওয়ার ইচ্ছা আছে। ইনশাআল্লাহ সেখানে গেলে আবারও আপনার আমার ইনশাআল্লাহ লাইভ দেখাইমু, লাইভে সবরে সিলেটি ভিউয়ার্স যারা আছেন তারা অবশ্যই দেখবা মদিনার আশপাশ যে জায়গাগুলো আছে ওগুলা দেখবা। আমরার বড় ভাইয়ে কইছলা যে তিলাওয়াত করবার লাগি, যেহেতু আমরা লাইভর শেষ পর্যায়ে আইছি, আমি সামান্য কিছু তিলাওয়াত করিয়া আজকে লাইভ আমরা শেষ করিলিমু। জি, জি, জি। আপনে তিলাওয়াত করবা নি ভাই? আপনে তিলাওয়াত করবা নি? আপনে যদি করইন তাইলে ঠিক আছে, আর না করলে আমি করমু সামান্য। না, ভিউয়ার্স সকলে আপনার কণ্ঠ শুনতে চার, আপনে করিলে ভালা, আপনে শুনাইলউক্কা। ইনশাআল্লাহ পরবর্তীতে আবার আইয়া ইনশাআল্লাহ আমি একদিন ইনশাআল্লাহ শরীক অইমু শুনানি। জি, ইনশাআল্লাহ। আল্লাহ তাআলা আপনারে তৌফিক দিতা, পরবর্তীতে আমরারে আপনার সুন্দর কণ্ঠে তিলাওয়াত শুনাইবার লাগি আমরা এই দোয়া করমু। আর সিলেটি অনলাইনর সব ভিউয়ার্স সকলরেও গেছে দোয়া চাইমু, আপনারা সবে আমরা দুইজনর লাগি দোয়া করবা, আল্লাহ তাআলা যেন আমরারে নেক হায়াত দান করইন। আমরাও আপনারা সবর লাগি দোয়া করমু, আল্লাহ তাআলা যেন আপনারারে নেক হায়াত দান করইন। আল্লাহুম্মা আমিন। আমি সামান্য তিলাওয়াত করমু আমার বড় ভাইর রিকোয়েস্ট রাখতে গিয়া। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألم تر إلى الذين بدلوا نعمة الله كفرا وأحلوا قومهم دار البوار. جهنم يصلونها وبئس القرار. وجعلوا لله أندادا ليضلوا عن سبيله. قل تمتعوا فإن مصيركم إلى النار. قل لعبادي الذين آمنوا يقيموا الصلاة وينفقوا مما رزقناهم سرا وعلانية من قبل أن يأتي يوم لا بيع فيه ولا خلال. الله الذي خلق السماوات والأرض وأنزل من السماء ماء فأخرج به من الثمرات رزقا لكم وسخر لكم الفلك لتجري في البحر بأمره وسخر لكم الأنهار. وسخر لكم الشمس والقمر دائبين وسخر لكم الليل والنهار وآتاكم من كل ما سألتموه وإن تعدوا نعمة الله لا تحصوها إن الإنسان لظلوم كفار. وإذ قال إبراهيم رب اجعل هذا البلد آمنا واجنبني وبني أن نعبد الأصنام. رب إنهن أضللن كثيرا من الناس فمن تبعني فإنه مني ومن عصاني فإنك غفور رحيم. ربنا إني أسكنت من ذريتي بواد غير ذي زرع عند بيتك المحرم ربنا ليقيموا الصلاة فاجعل أفئدة من الناس تهوي إليهم وارزقهم من الثمرات لعلهم يشكرون. ربنا إنك تعلم ما نخفي وما نعلن وما يخفى على الله من شيء في الأرض ولا في السماء. الحمد لله الذي وهب لي على الكبر إسماعيل وإسحاق إن ربي لسميع الدعاء. رب اجعلني مقيم الصلاة ومن ذريتي ربنا وتقبل دعاء. ربنا اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. صدق الله العظيم. মাশাআল্লাহ, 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 আলহামদুলিল্লাহ। আল্লাহ তাআলার লাখো শুকরিয়া, আল্লাহ তাআলা যে আল্লাহ তাআলার কালামুল্লাহ শরীফর যে তেলাওয়াত শুনাইছইন। আসলে তেলাওয়াতটা আপনার এত সুন্দর, এত সুন্দর, মানে বলার বাইরে। আপনার তেলাওয়াতটা শুনিয়া আমি নিজে বসিয়া যে সময় শুনছিলাম, আমার আর অন্য যে মাইন্ড যেগুলো আছে, সব মাইন্ড বন্ধ হইয়া আপনার শুধু যে কণ্ঠটা আছে, কণ্ঠর যে তেলাওয়াতটা আছে, আলহামদুলিল্লাহ, তেলাওয়াত শোনার মাঝে সারা আমার মাইন্ডটা চলে আইছে। আর এত সুন্দর লাগছে। আমি নিশ্চিত কমেন্টস, আলহামদুলিল্লাহ, কমেন্টস যেগুলো আইবো আপনার কণ্ঠর উপরে, আমি নিশ্চিত আপনার কমেন্টগুলা এত সুন্দর সুন্দর আইবো যে আপনে চিন্তা করতা পারতা নায়। আপনার কণ্ঠটা আল্লাহ তাআলা আরো সুমধুর করিয়া দেউক্কা, আরো উচ্চ করিয়া দেউক্কা, আরো যেটা আমরা মিঠা করিয়া দেউক্কা, যাতে আমরা আরো বারবার, বারবার আমরা আরো শুনতে পারি। এইভাবে আমরা মাঝে মধ্যে আমরা আপনারে লইয়া আবারও আইমু, শুধু তেলাওয়াতর দায়। সেটা প্রোগ্রামই থাকবো শুধু তেলাওয়াত। আপনার তেলাওয়াতটা ইনশাআল্লাহ, ইনশাআল্লাহ, আমরা খালি ভিউয়ার্সগুলা শুনমু। আল্লাহুম্মা আমিন। জাযাকাল্লাহু খাইরান, প্রিয় ফয়জুল করিম ভাই, এটা আসলে আল্লাহ তাআলার নিয়ামত। দোয়া করবা আল্লাহ তাআলা আমারে যে নিয়ামত দান করছইন, আমি যেন এই নিয়ামতর কদর করতে পারি, আর আল্লাহ তাআলা যেন এই কোরআনরে আমার জান্নাতর উসিলা বানাইন। আমরা ও দোয়া করবো, আল্লাহুম্মা নাউবির কুলুবানা বিল কোরআন। আল্লাহ যেন আমরার অন্তররে কোরআনর আলো দ্বারা আলোকিত করইন। ওয়া যায়্যিন আখলাকানা বিল কোরআন, আর আমরার চরিত্ররে যেন কোরআনর আলো দ্বারা সুন্দর করইন। ওয়া যায়্যিন আখলাকানা বিল কোরআন, আমরা যেন আমরার চরিত্ররে কোরআনর আলো দ্বারা সুন্দর করতে পারি। ওয়া যায়্যিন আখলাকানা বিল কোরআন, ওয়া নাজ্জিনা মিনান নারি বিল কোরআন, আর এই কোরআনর মাধ্যমে যেন আমরারে আল্লাহ তাআলা জান্নাত থাকি মুক্তি দান করইন। ওয়া আদখিলনা ফিল জান্নাতি বিল কোরআন, আর এই কোরআনর মাধ্যমে, এই কোরআনরে অনুসরণ করিয়া, এই কোরআনর কদর করিয়া আমরা সবরে যেন আল্লাহ তাআলা জান্নাত দান করইন। আমরা সব সময় এই দোয়া করমু। আর আমরার গুনার কারণে যেন আল্লাহ তাআলা আমরার অন্তর থাকি এই যে নিয়ামত দান করছইন, এই নিয়ামতটা যেন আল্লাহ তাআলা ছিনাইয়া না নেইন, এই দোয়া করবা। প্রিয় ফয়জুল করিম ভাই এবং সিলেটি অনলাইনর সকল ভিউয়ার্সর কাছে আমি রিকোয়েস্ট করমু, আপনারা সবে আমরার লাগি দোয়া করবা যেন আল্লাহ তাআলা যে নিয়ামত দিছইন, এই নিয়ামতর আমরা যেন কদর করতে পারি। আর সব ভাই বইনাইন অকলরে জাযাকাল্লাহু খাইরান, আজকের লাইভও শুরু থাকি ই পর্যন্ত আপনারা যারা আমরার লগে আছলা সবরে আল্লাহ তাআলা জাযায়ে খায়ের দিতা, ও দোয়া করমু। আর শেষ করবার আগে আবার কইমু, আমরা যেহেতু লাইভও মাতিছি, আমরার কথাবার্তায় অনেক ভুল ত্রুটি অইতে পারে, আর আমরার নতুন ভাইরে লইয়া আমি মাতিছি, অইতে পারে আমার কথাবার্তায় অনেক ভুল ত্রুটি অইছে। আপনারা অবশ্যই আমরা দুইজনরে, আমার প্রিয় ভাই এবং আমারে ক্ষমা সুন্দর দৃষ্টিতে দেখবা, আমরা ভুল ত্রুটিগুলো ক্ষমা করিয়া দিয়া আমরারে উৎসাহিত করবা, নেক্সট টাইম যেন আমরা আপনারার সামনে আরো নতুন কিছু লইয়া আইতে পারি, এই দোয়া করবা। আল্লাহ তাআলা যেন আমরারে নেক হায়াত দান করইন। আর সবরে জাযাকুমুল্লাহু খাইরান এগেইন। আর আজকের লাইভ থাকি আমরা বিদায় নিমুগি। প্রিয় ভাই, আপনে বিদায় লইলউক্কা। জি, আমি আপনার অপেক্ষা করলাম, আপনে শেষ করতা, আমিও যাইতাম, কাম আছে একটু সামান্য। যাই হোক, আলহামদুলিল্লাহ, আবার পরবর্তীতে দেখা অইবো অন্য কোনো ভিডিওতে ইনশাআল্লাহ। আজকের মতো বিদায় নিলাম। আসসালামু আলাইকুম। জি, ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমিও বিদায় নিমুগি আজকের মতো। যাওয়ার আগে আমরা ও দোয়াটা পড়মু, সুবহানাকাল্লাহুম্মা ওয়া বিহামদিকা, আশহাদু আল্লা ইলাহা ইল্লা আনতা, আস্তাগফিরুকা ওয়া আতুবু ইলাইক। প্রিয় ভাই, আপনেও দোয়াটা পড়িলউক্কা এগেইন আমার লগে। সুবহানাকাল্লাহুম্মা ওয়া বিহামদিকা, আশহাদু আল্লা ইলাহা ইল্লা আনতা, আস্তাগফিরুকা ওয়া আতুবু ইলাইক। ফয়জুল করিম ভাই, আপনে আমারে হুনরানি? হুনিয়া থাকলে দোয়াটা আমার লগে একটু পড়িলিবা। সুবহানাকাল্লাহুম্মা ওয়া বিহামদিকা। ওয়া বিহামদিকা, আশহাদু আল্লা ইলাহা ইল্লা আনতা, আস্তাগফিরুকা ওয়া আতুবু ইলাইক। আল্লাহ তাআলা আমরা ভুল ত্রুটিগুলো মাফ করিয়া দিতা। ভুল ত্রুটি মাফ করে দিতা, আল্লাহুম্মা আমিন। ওকে, সব ভাই ইনশাআল্লাহ। বোনেরা ভালা থাকবা। সব যারা ভিউয়ার্স আছেন, সকলকে ধন্যবাদ। ওকে, জি। আসসালামু আলাইকুম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।